이명수 기자님이 우리 팀으로 왔으면 좋겠어. 예? 왠지 나랑 너무 잘 맞을 것 같아. 우리 이명수 기자님이 예. 우리 팀에 와서 같이 일했으면 좋겠어. 그러면, 어, 그러면 다 알잖아, 내용을. 그러면은 예, 너무너무 잘 이게 어떻게 됐는지 잘 알 것 같아서 예, 다른 이유는 없고 거기서 정대택 씨 제일 많이 만나봤잖아요. 그럼 잘 알 거 아니에요. 예. 그럼 우리 쪽 얘기 들으면은 이해가 제일 쉽잖아요. 그렇죠, 그렇죠. 예. 그래서 나는 우리 팀으로 왔으면 좋겠어. 난 자신 있거든요. 네. 저 진짜 자신 있어요. 우리 음, 엄마가 진짜 억울하거든요. 저희 엄마 진짜 불쌍해요. 아휴, 진짜 저기 사위가 총장이라 무슨 말도 못하고 고소도 음, 못하고 이해충돌 때문에 고소도 못하고 예, 그러고 있었거든요. 아무 말도 못하고 아무 말도 못하게 해서. 음, 그러니까 다 우리가 다 뒤집어 쓴 거죠. 예. 예, 그래서 이제 나중에 우리 팀으로 와요, 이명수 팀장님. 그래요? 난 진짜 그랬으면 좋겠어. 나는 나 예, 믿어도 돼요. 나 진짜 우리 영원히 갈 수 있는 친구가 될 수도 있어요. 저는 거짓말 그런 거 안 하거든요. 예, 그리고 저한테 오면은 저는 어렸을 때 초등학교 선생님부터 저 여태까지 교류하고 지내거든요. 예, 예. 그래서 저에 대한 프로세스는 다 알 거고 음, 정대식 씨하고는 아마 비교는 안 될 거예요. 아마 저희가. 아, 그래요? 그쵸. 예, 저는 다 과정도 다 받고 그래도 유복하게 잘하고 엄마 덕분에 그래도 음, 엄마가 아빠가 일찍 돌아가셔가지고 음, 엄마가 한이 맺혀가지고 예, 저희한테 되게 잘해줬거든요. 예, 예. 불쌍해가지고 저 어렸을 때 돌아가셨어요, 아빠가. 저 음. 중3 때. 아, 나하고 좀, 그래가지고, 저는 한 살 때 우리 아버지 돌아가셨는데. 그래가지고 예, 저희가 좀 집안에 좀 슬픔이 있어서 엄마가 굉장히, 엄마 42살 때 혼자 돼가지고 엄마가 굉장히 고생 많이 하셨거든요. 42살에 가부 되셨구나, 어머니가. 네, 예. 그래서 엄마가 너무 불쌍해요. 그래가지고, 아우, 지금 나온 말들은 저희 엄마 인생에 너무 상처를 주는 말이고, 음, 저희 엄마 정말 성실하게 사셨거든요. 내 생각해보세요. 42이면 지금 너무 어리잖아요. 지금 보면. 근데 그 42살짜리가 애들 4명을 안 놓고 아빠 돌아가시고 예, 정말 열심히 살았는데 음, 근데 이제 애들 기 안 죽이려고 아빠 없는 애들 이제 만들기 싫어서 예, 정말 열심히 하셨거든요. 그리고 저희 엄마 되게 바른 사람이에요. 이렇게 진짜 나온 거는 진짜 너무 저렇게 나오는데 저희 엄마가 좀 순진하고 좀 순한 면이 있거든요. 생각 외로 정말. 음, 그래서 속았어요. 예, 예, 그래서 그런 거지. 음, 아마 저희 팀에 오면은 아마 다 이해하시단다. 진짜 이명수 팀장님 예, 나중에 한번 봐서 우리 팀으로 와요. 음, 진짜 나 너무 나쁘게 생각하지 말고 예, 일단 그런 거 좀 제로로 생각하고 음, 나 좀 도와줘요. 예.